హలో అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. తగ్గని జలుబు నిమోనియా కావచ్చా? అధిక శాతం జలుబు దగ్గు కేసెస్ డాక్టర్ సూచన మేరకు మందులు వాడుకుంటే 5 నుంచి 6 రోజుల్లో తగ్గుతాయి. కానీ ఒక్కోసారి తగ్గని జలుబు దగ్గు నిమోనియాలోకి దారితీయవచ్చు. జలుబు దగ్గు తెమ్మడ చీమిడితో పాటు తగ్గని జ్వరం, డొక్కలు ఎగరవేయటం, శ్వాస తీసుకోవడంలో ఇబ్బంది ఇవి నిమోనియాని సూచించే కొన్ని లక్షణాలు. నిమోనియా తీవ్రత మేరకు మైల్డ్గా వచ్చేది, లేదంటే ఎమర్జెన్సీగా హాస్పిటల్ అడ్మిషన్ అవసరం కావచ్చు. సో ఈ లక్షణాలు ఉంటే మాత్రం అశ్రద్ధ చేయకండి. నిమోనియా ఎలా వస్తుంది? వైరల్ నిమోనియా అధిక శాతం పసిపిల్లలు ఎదిగే వయసులో చూడవచ్చు. బ్యాక్టీరియా నిమోనియా 3 వారాల నుంచి 3 నెలల బేబీస్కి వచ్చే అవకాశం ఉంది. ఈ 2 రకాలు ఒకరి నుంచి ఒకరికి తుమ్ము, దగ్గు, తెమడ ద్వారా అంటుకుంటాయి. నిమోనియా అంటే సింపుల్గా చెప్పాలి అంటే ఇన్ఫ్లమేషన్ ఆఫ్ లంగ్స్, అంటే పై కారణాల వలన ఊపిరితిత్తులు వైరస్, బ్యాక్టీరియా పూర్తిగా కమ్మేసి వాటి లోపల శ్వాసనాళాలు వాపుకు గురి కావటం. నిమోనియా రికవరీకి ఎంతకాలం పడుతుందంటే తేలికపాటి లక్షణాలు ఉంటే 10 రోజులు, లేదా హాస్పిటల్ అడ్మిషన్ ఎమర్జెన్సీగా అయితే పూర్తిగా కోలుకోవటానికి 3 వారాలు పడుతుంది. ఒకవేళ హాస్పిటల్ నుంచి డిశ్చార్జ్ అయ్యి 1-2 నెలలు గడిచిన తర్వాత ఇంకా కొనసాగుతూ ఉంటే పూర్తిగా క్యూర్ కాలేదని తెలుసుకొని డాక్టర్ని సంప్రదించాలి. జలుబు దగ్గు ఉన్నవాళ్ళు బేబీస్కి దూరంగా ఉండాలి. ఆహార పరిసరాల పరిశుభ్రత అవసరం. హ్యాండ్ హైజీన్ అంటే చేతులు పలుమార్లు సోప్తో శుభ్రం చేసుకోవటం, ఇలాంటివి తప్పనిసరి. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ డూ సబ్స్క్రైబ్ టు అవర్ ఛానల్.